พี่น้อง มื้อนี้มาอบรมบ่มนิสัย อยู่โรงแรมโคสะ จังหวัดขอนแก่น สองเตียงพุ้น แฮ่งนอนผู้เดียวแหม หาคนมานอนเป็นหมู่นำข่อยแหน่นี่ล่ะ ข่อยสามารถสิได้นอนผู้เดียว สองเตียงน่ะ โอ้ย นิสัยบ่ดี เขาเลยส่งมาอบรมบ่มนิสัย โอ้ยเนาะเฮ้ย เฮ็ดจั่งใด โรงแรมก็งาม งามเสียทีติ นอนผู้เดียวนะ หาคนนอนเป็นหมู่ให้แหน่วะ เบิ่ง ข่อยสิให้เบิ่ง เบิ่งหม่องนอนข่อย มานอนนำข่อย เปิดประตูมาเป็นซะนี่พี่น้อง ห้องน้ำห้องท่าก็ดีดีพุ้นน่ะ งามให้ พุ้นน่ะ ประตูห้องส้วม งามกว่าประตูเฮือนข่อยอีกก็ยังว่า อุ้ย เฮ็ดดีให้ น้ำสร้างก็ใสติ๊งลิงดีให้ น้ำสร้างน่ะสู พุ้นน่ะ อ่างอาบน้ำ มื้อแลงล่ะข่อยสิเปิดน้ำแช่น้ำอย่างเต็มที่เลย เฮาก็เอาดินน้ำมัน เอาขี้ดินเหนียวอัดรูนั่นไว้เนาะ ก็เปิดน้ำใส่บัดนี้ เทฟองใส่เต็มที่เลยนะ เสียค่าโรงแรมแล้วเด้ เต็มที่โลดว่า ผ้าเช็ดตัวสองผืนนี่พี่น้อง แต่งบ่มีคนนอนนำ ยังมาตุตนเจ้าของให้ อัศจรรย์ใจ โอ้ แต่ปาท่องโก๋ก็ยังมีคู่ บัดหาอึ่งเผาตัวนี้ หาเขียดตาปาดสิเต้นซ้อนก็บ่มี โอ้ย ชาติที่แล้วนี่ท่านเกิบคิงเดียวบ่หือ แล้วบ่มีผู้ใดมาเป็นคู่เป็นคีม เทวดาปั้นขี้ เทวดาปั้นหลุดมือ โอ้ยเนาะ ตนชาติเจ้าของให้ เบิ่งเปียง สองเตียง แล้วข่อยสิอยู่ลักษณะใดนั่น จาก 6 โมงแลงฮอด 6 ทุ่มนอนเตียงหนึ่ง 6 ทุ่มฮอด 6 โมงเช้านอนอีกเตียงหนึ่งเนาะ นอนแม่นเต็มที่โลด อยู่โรงแรมโคสะ จังหวัดขอนแก่นเนี่ย ก็ยังว่าพี่น้อง มานอนเป็นหมู่ข่อยในเปียงนี่เนี่ย นอนผู้เดียวดูดิ จักสินอนกวมหรือนอนหงายบ่ มื้อแลงจั่งสิหลับบัดนี้นี่ โอ้ย ทางนอกนี่ฮ้อนฮ้อนเด้อ ปานทะเลทราย เข้ามาในห้องแอร์ไคแหน่ แต่ข่อยก็บ่ใคร่ถือกับแอร์ปานใดดอก คันหนาว ปิดแอร์ก็สิหันใจบ่ออกเนาะ จักสิอยู่ลักษณะใดดอกมื้อแลงนี่ ยังบ่มีคนนอนกอดซ้ำ นอนผู้เดียว อยู่ผู้เดียวเหี่ยวแล้งกินแกง บ่มีป่น มีแต่นอนโจโก หาคนสิงุ่มก็บ่มี ก็ยังว่า โอ้ย เนาะเฮ้ย อันนี้ฮูปฮ่างฮ้ายขี้ตะเลบ่คือเขา หมาเทิงเห่าเทิงหอน บัดย่างไกลมันนั่น ผู้ใดฝันเห็นข่อยเทิงป่วงเทิงเพ้อละเมอขึ้นบัดตื่นนอน ก็เลยบ่มีผู้ใดอยากมาเป็นคู่เป็นคีม ตั้งแต่ไปวัดหลวงพ่อก็บ่อยากให้ไปแหม หลวงพ่อย่านฉันข้าวบ่แซ่บ เห็นหน้าอึ่งพันว่า ใส่บาตรเณรน้อยก็ยังแล่นหนีเนาะเฮ้ย เณรน้อยย่าน ผู้ฮ้าย ก็เลยได้นอนผู้เดียวนี่นะ โอ้ย วาสนาเอ้ยเนาะเฮ้ย เฮ็ดซะใดล่ะ สิมีหมู่นอนบัดนี้เนี่ย มานอนนำข่อยในเปียงพี่น้อง โอ้ยเนาะเฮ้ย มื้อเช้านี่ออกแต่บ้านแต่ตี 5 มาอบรม 8 โมงเช้า เหงานอนเหงางับเหงางาบ ขับรถมาเนาะเฮ้ย มื้อแลงนี่ก็นอนนี่ อบรมแล้ว มันค่ำมาก็นอนเว็นก่อนบัดนี้ มื้ออื่นอบรมอีกมื้อหนึ่ง เนี่ย นอนมื้อแลงเนี่ย หาคนมานอนนำแหน่ ส่ำนี่ล่ะ สวัสดีครับ สวัสดีครับ